네, 안녕하세요. 저는 도아영이고요. 전 도윤입니다. 오늘은 뭘 할 것이냐. 요즘 인기인지는 모르겠지만 초등학생이랑 유치원생 먹방을 한번 해보도록 하겠습니다. 이젠 장갑을 쫓기고 치킨을 먹어볼 겁니다. 지금 막 로션을 발라서 잘 안 들어가네요. 네, 맞아요. 아우 로션. 여러분들은 치킨 먹기 전에 샤워하시나요? 전 뭐 했어요. 맞아요. 오빠는 웃기시요. 이제 먹어볼게요. 아, 뼈가 있네. 저도 이제 한번 먹어볼게요. 하영이가 뼈를 먹었으니까 저는 순살 먼저 한번 먹어보도록 하겠습니다. 하나 주세요. 냄새는 오빠 거도 맛있어. 맵지만 맛있네. 껍질이 무슨 맛이냐? 신맛이 나요? 겉바속 쪽이에요. 완벽히. 여러분들도 먹어봤다면 어떻게 맛이 나나 댓글로 남겨드리기 바랍니다. 반죽해. 여기가 뼈 있다. 타르트. 여러분, 이렇게 생겼어요. 레전드죠. 호랑이처럼 먹고 있습니다. 보여줄게요. 와. 치킨이 춘달가리. 뼈가 엄청 딱딱하네요. 뼈다. 뼈. 너무 맛있어요. 오빠. 하나 더 먹어볼게요. 여기 놔두셨네요. 오빠. 네. 이거 순살이에요? 네. 아니요. 물 좀 마실게요. 음료수 주문할게요. 아, 사이다. 하영이는 뭐 드릴까요? 하영이 애플 주스 줄까? 애플 주스? 네. 사이다. 오빠. 사이다. 사이다 하나 마시고 치킨을 사요. 달코기. 여러분이 먹어봤었다면 구독이랑 댓글로 남겨주시기 바랍니다. 지금도 구독자 늘고 있겠죠? 고기도 많네. 오빠, 만약에 우리 세상에 진짜 치킨 먹방이 있으면 어떻게 될까? 있는데? 네. 껍질 먹어볼게요. 이것 때문에 다이어트 하는 사람들이 치킨을 그렇게 안 먹는 맞아요. 이유예요. 저는요, 네? 다이어트 맨날 해요. 빨간색 먹겠어요. 진짜? 그러면 드라이 사이다 같은 걸 먹어요. 이거는 저가 마신 술이에요. 술. 애플 사이다. 이 먹방 끝나면 치킨에 자유. 자유? 그럼 오빠가 치킨에 하면 하는 거. 자유. 오케이. 얘는 지금 지방 덩어리예요. 지방 덩어리라서 안 먹도록 하겠습니다. 오빠, 이게 날개야? 응? 이게 날개야? 날개. 하영아. 하영이가 뱀이랑 달걀을 먹어줘. 달걀이랑 뽕을 하니까 먹어줘. 오케이. 그다음 오빠가 순살이랑 닭다리를 다 먹을게. 가지.
하영이한테 많이 줬어요. 잘 먹고 잘 커야 돼. 닭다리 먹어볼게요. 양념에 소스를 묻혀서 먹어볼게요. 맛있는 건. 맛있어요. 맛있네. 너무 맛있어. 껍질 먹을래? 내가 먹을게. 껍질 먹으세요. 여러분, 엄마 아빠를 부탁해요. 엄마. 엄마 안녕이요. 원래 다 먹어볼게요. 치킨 뿌리기, 얼굴에 뿌리기. 와, 빠밤, 덤벼라, 투명 나와라 이러면서 막 피카츄 하고 다 하고 도망쳐. 네, 뭉퉁방치기를. 지금 먹방이에요. 이상한 소리 하지 마시고요. 미안해요. 너 이거랑 저거랑 이거랑 다 먹어야 돼요. 알겠어요. 도현웅님도 다 먹어야 돼요. 뼈까지 먹어요. 뼈는 아니고. 닭다리 맛있는 부분 먹으실래요? 맛있는 부분. 알겠어요. 되게 맛있는 부분이에요. 먹으려면 먹자. 오빠, 나 잠만 보낼 것 같은데요? 저 여자들만 보낼 것 같은데요? 저 돼지 될 것 같은데요? 저 배 터질 것 같은데요? 살구. 알겠어요. 먹을게요. 그거 나한테 시키는 게 많아. 자, 여러분들 여러분, 많이 우리가 이제 치킨을 먹었는데요. 다음에는 무슨 음식을 또 할지 댓글로 많이 달아주세요. 네, 그리고요. 오늘 먹방은 치킨이었잖아요. 그래서 하인과 한 가지 멘트를 준비했어요. 하나, 둘, 셋. 치킨은